pre-season, okay, you start to win, 브레이크 잡는 느낌으로 신발 잡는 게 좋을 텐데. 여섯, 일곱, 발바닥 끝 내려. 뜨고. 여덟, 뽑아. 하나, 둘, 셋, 넷. 다섯, 오케이, 여섯, 오케이, 일곱, 오케이. 발바닥 거기 쭉. 바텐더지, 바텐더. 에이, 이거 아닌데. 너무 가까운데. 맛있어? 맛없어. 맛없어. 고개 고정해, 고개 고정. 빨리 가네. 고개 쭉. 아 너무 느려. 좋은 말 해줘, 좋은 말. 이러니까 운동장 스피드가 안 나는 거야. 좋은 말 해줘, 카메라 앞이야! 쭉. 에이. 이거 5개야. 8개 있어. 5개. 8개에서 드린 거예요. 5개만 빠르게 쭉. 5개만 빠르게 하자. 발바닥 눌러서 쭉. 쭉! 쭉. 에이. 고개 들어. 그러니까. 형이야. 몸이 올라야 돼. 쭉. 쭉이 안 나와 이거. 쭉. 에이. 뒤에 자꾸. 적응 좀 시켰어, 이제? 많이 했어. 피니쉬. 상대한테 이제 좀 까불고. 좋아요, 너. 현우 좋아? 이름이 좋네. 좋은 이름이야. 그렇지 맞아 오케이 벌써 땀을 흘려. 땀이 많아요. 그래서 로 먼저 하지 그 다음에 데드리프트 다시 내려가 로 너무 가벼운데? 로 하고 올라가 오케이. 그렇지. 앉아야 돼. 더 강하게 일어나. 쭉. 오케이. 쭉. 강에 6, 7, 8 밑에서 버텨. 5. 더 강하게 6. 더 뽑아 위로. 7. 더 강하게 뽑아. 8 밑에서. 셋, 넷, 5. 허리 펴. 6, 7. 허리 펴. 8 밑에서. 셋. 이게 더 힘드네. 네. 오케이. 8 밑에서 버텨. 다섯. 밑에서. 여섯. 일곱. 셋. 더 내려. 가자. 넷. 오케이. 맞아. 그렇지. 둘. 리듬. 리듬. 네. 너무 빨리 하잖아. 그렇지. 네. 5. 6. 리듬. 더 기다려야 돼. 7. 6. 7. 8. Good defense, karate master. Makali samurai. 거울 보지 말고 거울 보면서 중심 잡을 거 이거 다 펴야 돼 더 내려가 오케이. 더 내려가야 돼. 다리 더 뒤로 다리 더 뒤로 오케이. 뒤로 그렇지 뒤로 그렇지 둘. 오케이. 더 내려가야 돼. 더 내려가야 돼. 그렇지. 내려가면서 위로 프레스 하나. 그렇지 앞에 오케이. 벤 주고. 둘. 앞으로 들면 안돼 머리 오케이. 위로 들어야 돼 머리 위로 셋. 그렇지 오케이. 무릎 잡고 그렇지 아, 좋아. 다리 좀만 더 뒤로 오케이 하나. 그렇지 뒷무릎이 꼭 들어야 돼 내 몸하고 멀어지면 내 어깨 내려가면서 수직으로 머리 위로 저번에 반대
민규 형 무게 올리셔야 될 것 같은데. 그러니까 가벼워. 가벼워 보이네. 여기로. 지금처럼. 여기 머리 위로. 오케이, 지금처럼. 좀 살짝 뒤에. 오케이. 준규 10번 하게? 뭐 미래. 10번 줘, 10번 줘. 10번 한 번도 해본 적 없어요. 근데 17, 27 하고 싶었는데 권주 형이랑 제이 형이 한다. 살렸던데요? 몇 킬로 했는데? 17.5. 가볍다고? 너 밸런스가 좋나 봐. 복귀해도 될 것 같은데. 뭐라고? 복귀해도 될 것 같은데. 복귀가 될 것 같다고? 그건 또 다른 문제 아니니? 여기 가서 호캉스 지금 꿀 빨고 있어. 아, 아무것도 안 하고 있어? 네, 서준이랑 민우랑 제가 그래서 당뇨 브라더스라고. 맨날 2탄씩 하는 거 알죠? 맨날 2탄씩. 살이 왜 찌냐고. 뻘커. 살찐 사람들이 핑계더라, 뻘컵. 진짜 그죠? 놀리는 거야 지금? 네? 놀리는 거야? 카메라 가까이 가면 부담스러워요. 누가? 민규요. 제가 좀 해볼까요? 웨이트부. 호랑이 선수. 호흡하고. 후. 오케이, 나이스. 아니고, 오케이. 인터뷰 한 번만 해주세요. 어? 선생님 다 어 시끄러. 인터뷰 한 번만 해주십시오 선생님. 천석훈이만 없으면 살 것 같다. 날씨가 어떻습니까? 아이 방송에 시끄러 빨리 네, 꺼. 팬분들이 이런 거 보고 싶어 하세요. 수석 코치님 어떻게 보내시는지 전주를 운동이나 열심히 하라고 시끄러우니까. 지금 살 빼기 프로젝트 하고 있는데 살 빼기 프로젝트 어제 뭐 먹었어 그래서? 삼겹살 살 빼기 실패 명쌤 좀 찍어드려요. 명쌤 명쌤 이런 거 나오시면 좋아하시니까 명쌤 좀 찍어주세요. 너 나 좋아하는 거 봤냐? 나한 번도 나온 적이 없잖아. Say here. How we play FIFA. 피파 했거든요, 필수로. 응. 지금 커피 내겠다 했어요, 세 개한테. Don't Zayn. 아시안컵 했던데. 아, 수능생 있을 때. 아 그 여기야? 네. 일본한테 3대0으로 지금 했지만 결승전에서. 어때 여기? 지금 방금 3년째 지금. 형 선크림 왜 발라요? 야 민호 형. 카메라 있네. 지금 말해줘요. 형 거 프로틴 하나 만들어, 엄마. 빨리. 뭐라고 뭐. 늦었어. 빨리 가야 돼 지금. 근데 이거 왜 저한테 해달라는 거예요? 아 잠깐 들고 있어 달라고. 아 이게 또 선크림이 또 유기자차 무기자차가 있단 말이에요. 유기자차는 30분인가 1시간 전에 발라줘야 되고 무기자차는 괜찮습니다. 유기자차는 이제 흡수가 되는 거. 뭐 PPL 아니지 뭐. PPL이야? 조용히 조용히. 위플래시. 아. 현우 형이 빠를 것 같아, 그냥 빠를 것 같아. 중국가 그래도 단거리는 빠르겠지. 지금 한 바퀴 돌면서 더 빠르니 계속 얘기하고 있어. 그래서 해보면 되지 않을까 그러면? 웨이트 있잖아. 다쳐 이게 잘하면 다. 태국에서 끝나갈 때쯤 한번. 그냥 몸 좀 올라오면 하자. 야, 단거리 얘 엄청 느려 형. 얘 발목을 깨작깨작 축구 하는데 그냥. 그래도 작은데 빠르겠지 그래도 단거리는. 작은데 느리니까 이게 문제되는 거야. 아 그래서 한국에 없는 미드필더구나 약간. 야, 너가 뒷공간이라고 하냐? 사실 재호 형은 나와서 받을 줄 터치 안 하는데 현우 형은 진짜 해볼만 하지 않을까 싶어가지고. 현우 좀 인정. 현우 좀 빨라. 어떤 현우?
이현우. 얘는 빠르고. 얘 빠르대요. 얘 진짜 빠르다. 선수들이 빠르다니까. 그게 그렇게 돼? 그래서 조현우 선수도 빠른 거야? 동현이 동건이도 있었으면은. 아 맞네. 노동권의 조현우까지. 거기 봐 뭐. 원래 여기 운동할 때 이렇게 찍어요 여기는. 좀 빨리 뛸까? 힘드실 것 같은데. 많이 배우고 있어? 조언 많이 듣고 있습니다. 조금 잘하고 있어요? 저는 아직 어색해. 카메라가 어디? 카메라 어떻게? 카메라 아무리 들려도 익숙하지 않던데. 어린 애들 많이 찍어주느라고 새로운 애들 있잖아. 하나, 발바닥에. 둘, 셋, 넷, 발바닥. 여덟, 밑에서. 오케이. 보이네. 아. 수고이네. 다섯, 여섯 더 내려옵시다. 일곱 더 내려옵시다. 여덟, 밑에서. 7, 8, 아래서. 아니, 서 있어야 돼요. 밑에서. 제이토스. 상체 앞으로 숙이고. 그렇지. 저 지금 관리 안 돼. 찍으시면 안 돼. 카메라 스텝. 여기 연습하면 나가야 돼. 여보. 소리 좋다. 여보. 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 카메라 돈다 이제. 사랑의 현민으로 이기랍니다. 소리만 듣는 거 아니야. 아니 김준범이 말로만 하는 애. 이거 별로 무겁지도 않은 것 같은데 무거운 척 하는데. 나중에 내가 들어서 한번 들어봐서 내가 할 수 있으면 넌 죽는 거야. 연기 성공. 얘가 무거운지 알아. 유수이가 이렇게 가볍게 하는데 정말 뭐? 하나, 둘, 셋, 넷, 오케이. 힘들어? 아니요. 그럼 바꿔드릴까요? 아니. 왜요? 오케이. 셋, 오케이. 넷, 나이스. 다섯, 굿. 일곱, 오케이. 더 가해. 또 와. 오케이. 스톱. 괜찮은 거야? 이러면 안 될 것 같은데 감독님. 붙여야 돼? 야, 일로 와. 가벼운데 뭘 무겁다고. 근데 어깨 내리전 하고 하시는데. 아니 뭐 인상만 쓰고 하나도 안 무거운데. 감독님 다시 잘못됐나요? 네. 안 하고 팀 너무 많이 하더라고요. 시범 보이시면 안 될 것 같은데. 사람 그게 아닌데. 맛있는 부위. 아니 이거 고기 잘라면 너무 찌르기다니까. 헬스 하는 사람들이 이제 먹는 다리. 지방 없는. 우와. 깔짝이지 마. 천천히. 오케이. 천천히. 스트레이트 다운. 천천히. 아니 나 오른손이 안 올라가. 왼손잡이라서 그래. 와 진짜 안 올라가. 올라갈 때만 좀 서포트만. 왼손 할 때 되게 가벼워 보이는데 오른손 할 때 엄청 무거워 보이는데. 오른손 아예 안 올라가. 다 왼손잡이.
둘, 스틱으로. 그렇지. 셋, 에이. 소리가 왜 저래? 친해졌어? 같이 먹었어요. 와이. 점심 전에 같이 먹었어요. 밀가루 동지 밀가루 동지. 나쁜 애 아니었어. 착하네 착하네. 잘 버티고 있어? 재밌어요 재밌어. 빠진 것 같은데? 2kg 빠졌어 벌써. 불나는 끝에 나는 시끄러. 탈났어요. 어제 외출 받고서는 꽃게 먹고 아니 머리 아프고 막 그래갖고 힘이 없어요 지금 몸에. 꽃게? 꽃게 왜 먹어? 그거 아니에요? 벌금이지. 와 그거 진짜. 거기 점심 먹고 기현이가 사먹 단체 다 사기로 했어. 누가 꽃게를 먹어 돈 주는 아니 저 원래 이런 적 없다니까요. 어린 소녀같이 약하네 몸이. 이게 땀이 한 방울도 안 났다는데? 두번 났어. 안 났는데? 났어. 봐봐, 다 젖었잖아. 그러니까. 땀이 안 나냐? 열심히 안 했네. 열심히 안 했어. 오늘 저녁에 장시간 기대하세요. 현욱이도 해야지 근데. 왜? 당연히 안 당연히 안 했으니까. 형 했어? 나 했어. 아니 형 하고 싶어서 했잖아. 성훈이는 하는데. 아니 우리 형들이 만 30대 딱 끊어줬어. 아 해야긴 해. 솔직히 민규 형도 해야 되고. 조근이 형도 해야 되고. 다 해야 되긴 해. 형들하면 조용히 하지. 나. 동동이 좋아. 아니 뱃살보다 덥긴 한데. 왜요? 안 좁아? 네? 안 좁아? 괜찮아요? 전 날씬합니다. 에이 저 거의 반 이상이 나가 있는데. 이제 학교에서